সদ্য প্রয়াত সিলেটের বড়ইকান্দি গ্রামের বিশিষ্ট সালিশ বিচারক গৌস মিয়ার অকাল মৃত্যুতে লন্ডনে এক শোকসভা ও দোয়া মাহফিল করেছে বড়ইকান্দি welfare association UK. সংগঠনের সভাপতি আক্তার হোসেনের সভাপতিত্বে এবং সেক্রেটারি মহসিন নেওয়াজের পরিচালনায় সভায় প্রধান অতিথি হিসেবে উপস্থিত ছিলেন সিলেটের দক্ষিণ সুরমা সমাজ কল্যাণ সমিতি ইউকের সভাপতি আকিকুর রহমান আকিক। বিশেষ অতিথি হিসেবে উপস্থিত ছিলেন বৃহত্তর সিলেটের গণদাবি পরিষদ যুক্তরাজ্যের আহ্বায়ক মোহাম্মদ মুজিব হোসেন। মুরব্বী, আমরার সালিশি ব্যক্তি গৌস মিয়া মারা গেছইন। তাইন একজন বড় বালা মানুষ আছলা, ভদ্র মানুষ আছলা। তাইন আমরার গ্রামর বহু সালিশি সমাধান করছইন। তান বড় নাম আছিল, বহুত জিনিস তাইন সমাধান করছইন। আইজ তাইন আমরা একজন অভিভাবক আরাইছি, আমরা একটা খুব আঘাত পাইছি। আমরা তানরে আরাইয়া আমরার এই অভিভাবকর জাগাত আর কেউ পূরণ করার মতো আমরা মনে করলাম না আর অইবো করি। বড়ইকান্দি ওয়েলফেয়ার অ্যাসোসিয়েশন এগুর পক্ষ থাকি যারা যারা এই আয়োজন করছইন, আমি তাদের ধন্যবাদ দেই যে হয়তো আইজ আমি নাই, কাইল, আইজ গৌস মিয়া সাব গেছইন, কাইলকে আরো জন যাইতে পারে। আমি অনুরোধ করমু সকলরে, গৌস মিয়া সাবর লাগি সকলে দোয়া করতা এবং আগামী দিন যদি ইলা কেউর কথা হুনইন, সত্যি সকলর লাগি দোয়া করতা এবং জানাজাত থাকতা। Thank you. গৌস মিয়া সাবর শোকসভাত উপস্থিত অইছি। আসলেও গৌস মিয়া সাব একজন ক্রীড়ামোদী, রাজনৈতিক ব্যক্তিত্ব, সামাজিক ব্যক্তিত্ব, তাইন সালিশি ব্যক্তিত্ব, দক্ষিণ সুরমার তথা সিলেট জেলার বিভিন্ন জায়গায় সুনামগঞ্জ পর্যন্ত তাইন বিচার আদালত করছইন। তাইন 1982 ইংরেজিত মোহনবাগান স্পোর্টিং ক্লাবর সেক্রেটারির দায়িত্ব পালন করছইন। আসলে ই মানুষটারে, ই ধরনর মানুষ আর আমরা ফিরিয়া পাইমু করি জানি না। আল্লায় তানরে বেহেস্তর সর্বোচ্চ স্থানে অধিষ্ঠিত করউক্কা। অন্যান্যদের মাঝে বক্তব্য রাখেন বড়ইকান্দি ওয়েলফেয়ার অ্যাসোসিয়েশনের সহসভাপতি আলী আহমেদ, সহসভাপতি মোহাম্মদ শাহজাহান, সহসভাপতি ইমরান হাসনাত জুম্মান, কোষাধ্যক্ষ সিরাজুল ইসলাম এনাম, সহকোষাধ্যক্ষ রুহুল আমিন, সহসাধারণ সম্পাদক কামরান আহমেদ ও মাহবুব আহমেদ প্রমুখ। গৌস চাচা তাইন মানে আখতা ধরি তাইন মারা গেছইন। তো তান মাগফিরাতর লাগি আইজকে একটা মিলাদ মাহফিল করছি। আল্লায় যেন তানরে জান্নাতুল ফেরদৌস নসিব করউক্কা। অত্যন্ত দুঃখ ভারাক্রান্ত মন নিয়ে আজকে আমরা শোকসভায় মিলিত হয়েছি বড়ইকান্দি ওয়েলফেয়ার অ্যাসোসিয়েশনের মাধ্যমে। আমরা আমাদের গ্রামের একজন নক্ষত্রর বিদায় হয়েছেন, ওনার স্মরণে আমরা আজকে শোকসভা পালিত করছি। আল্লাহ আমাদের গৌস চাচাকে যেন জান্নাতের সর্বোচ্চ স্থানে দাখিল করেন, সেই কামনা করছি। সভায় বক্তারা প্রয়াত গৌস মিয়ার সুনাম গর্বের সাথে স্মৃতিচারণ করে বলেন, সালিশ বিচারকার্যে সিলেটে তিনি অন্যতম একজন মান্য ব্যক্তি হিসেবে মানুষের অন্তরের মাঝে দীর্ঘদিন বেঁচে থাকবেন। শোকসভা শেষে পবিত্র কোরআন তেলাওয়াত পাঠ করে বিশেষ দোয়া পরিচালনা করেন সিরাজুল ইসলাম। কামরুল I Russell, Ananya news, London.